บาทอรุณสุสดีบางปอนประเสริฐจิตติสลายขนมปนิยมปอมเจ้าปรีสกฤตสสารดำกลางเปรียหนึ่งอปรกลพระอังไงในยังมีนดอกมุ้ยเนี่ยจ้าแต่เมเนตีกลายเป็นนักสลายเมงบานตัวตัวปฏิจมุตต์ดำใบโจรวมขนมรุกไก่หรือบอปรกฤตให้ขนมกรมจุนนมหรือบอปองมีนเอาคางตะเมาเมียนพนมเป็งเจ้ายำปีเนี่ยเจ้าเนี่ยกรุสุลีปีเนี่ยกรมสามุ้ยหายนังเมียนเมาปีปรังสวากุมลาลปอนใส่สุพีนังสวามัยหายนังบทไตรยะนุสรกปรังกรมจุนตะขมเอามากรมจุนนุตะขมเอาหายกัดริบกาจมวยสวามัยปรังหายน้อมโกนมาจมวยตึงสรกใหม่ในไงนี่ยังก็ทาโกนปรังเจ้าจะมาอัดคลายตักว่าในคลายตักอ่ะอ๋ออัดก็เรื่องไงคลายโอเคอะไรยังไงยังเลือกตักจัดดอกบอมโพนได้ที่อปุกมาได้หายหนึ่งเยตาหายหนึ่งน้องนุ๊กยังน้องนิจิตาได้นะเต้าบัดต่อบังฮัดบังเรียนโกนเจ้าระบายยิงต่อตัดเตี้ยกายมุตตึกแม่นสิพาสปอร์ตนอมឲ្យកូនចៅយើងចូលឋានសួគ៌ទេអត់ទេណាដូច្នេះយើងត្រូវបង្ហាត់បង្រៀនឲ្យវាស្គាល់ព្រះតាំងពីក្មេងទៅណារក្សាជំនឿណាឲ្យបានជាប់លាប់មកមុនយើងជំនុចចូលរួមក្នុងគ្រួសាររបស់ព្រះក្នុងរូបកាយរបស់ព្រះគ្រីស្ទប៉ុន្តែឪពុកម្ដាយមានតួនាទីក្នុងការបង្ហាត់បង្រៀនព្រះបន្ទូលព្រះដល់កូនចៅរបស់យើងតទៅទៀតអាមែនដូច្នេះឪពុកម្ដាយយាយតាត្រូវស្គាល់ព្រះបន្ទូលព្រះដំណើររឿងអំពីព្រះដល់ពួកវាបាទមុនយើងពិចារណាព្រះបន្ទូលព្រះអង្គនៅក្នុងម៉ាថាយដែលយើងទើបបានអានមិញនេះសូមបានជម្រុំចិត្តអធិដ្ឋានជាមួយខ្ញុំសិនព្រះបិតាដែលគង់ឋានសួគ៌គុណសូមលើកដំកើងព្រះនាមព្រះអង្គនិងអរគុណព្រះអង្គគ្រប់ទាំងប្រពរខាងព្រលឹងវិញ្ញាណនិងប្រពរសម្រាប់ជីវិតនៅលើផែនដីនេះអរគុណព្រះអង្គសម្រាប់ព្រះបន្ទូលព្រះអង្គដែលទ្រង់បានលើកឡើងជាប្រស្នាសូមព្រះញាណរបស់សត្វព្រះអង្គបើកសម្ដាយពញ្ញុលបំភ្លឺឲ្យកូនបានយល់ព្រះទូព្រះអង្គជាប្រស្នាអំពីព្រះរាជរបស់ព្រះអង្គនៅព្រឹកនេះគុណសូមថ្វាយពេលវេលានេះក្នុងព្រះនាមព្រះអម្ចាស់ព្រះយេស៊ូវគ្រីស្ទអាមែនបាទកាលពីឆ្នាំ79ខ្ញុំធ្លាប់ឡើងទៅរកកណប់នៅព្រៃភ្នំនៅស្រុកភ្នំកវាញពីព្រោះមានល្បីថាខ្មែរក្រហមដឹកមាសច្រើនក្រុងទៅដាក់ទៅលាក់ក្នុងភ្នំមួយក្នុងស្រុកភ្នំកវាយហើយមកភូមិសេតបរិយក្នុងស្រុកភ្នំកវាយយើងខ្ចប់អង្គរមហូបអាហារឡើងទៅរកកណប់ប្រហែលជាមួយអាទិត្យប៉ុន្តែរកកណប់ធំអត់ឃើញទេបងប្អូនឃើញបានតែខ្លះជាខ្សែកអីដែលតាមសាកសពដែលស្លាប់ហើយសម្រាប់ខ្ញុំពេលនឹងខ្ញុំនៅក្មេងខ្ញុំអត់ដឹងថាកណប់នឹងមានតម្លៃស្អីទេខ្ញុំអត់ដឹងមិនដែលបានចាយមាសចាយអីទេណាហើយខ្ញុំសង្វាតចង់បានក្រកំភ្លើងដោយសារសបោកំភ្លើងពេលនឹងខ្មែរក្រហមដាក់កំភ្លើងចោលហើយរកតែក្រកំភ្លើងបាននឹងអបានបាញ់សัตว์ឃើញណាអញ្ចឹងថ្ងៃនេះយើងបានលឺប្រស្នាអំពីកំណប់និងពេជ្រដ៏មានតម្លៃណាប្រស្នាអំពីកំណប់និងពេជ្រដ៏មានតម្លៃឥឡូវខ្ញុំអានម្ដងទៀតចុះណាព្រះអង្គមានបន្ទូលថាព្រះរាជនៃធម្មរសុកព្រៀបដូចជាកំណប់ដែលគេកប់ទុកក្នុងស្រែមួយមានបរិមអ្នករកកំណប់នោះឃើញហើយកប់ទុកវិញគាត់មានចិត្តត្រេកអរយ៉ាងខ្លាំងក៏ចេញទៅលក់ទ្រព្យសម្បត្តិទាំងប៉ុន្មានដែលគាត់មានយកប្រាក់ទិញដីស្រែនោះម្យ៉ាងទៀតព្រះរាជនៃធម្មរសុកឬនគរព្រះព្រៀបដូចជាអ្នកជំនួញម្នាក់ដែលស្វែងរកទិញពេជ្រល្អៗកាលបានឃើញពេជ្រមួយក្រដែលមានតម្លៃលឹះលុបហើយនោះគាត់ក៏ទៅលក់អ្វីៗទាំងអស់ដែលគាត់មានយកប្រាក់មកទិញពេជ្រនោះព្រះអង្គមានបន្ទូលជាប្រស្នានោះហើយព្រះអង្គបានសួរសាវកព្រះអង្គថាតើអ្នករាល់គ្នាយល់ទេគេឆ្លើយថាយល់ចាំបងប្អូនទាំងអស់គ្នានៅទីនេះយល់ទេយល់អត់បាទអូយមិនចេះយើងថាយើងត្រូវយល់ដោយពួកសិស្សដែរយល់ទេពេលព្រះអង្គមានបន្ទូលហើយព្រះអង្គសួរថាយល់អត់គេថាយល់ជាបងប្អូនឡើងនេះយល់អត់ប្រស្នាអំពីកំណប់និងពេជ្រដែលមានតម្លៃនៅពេលនេះយល់អត់ណាអូខេអត់អីទេបើអត់ខ្ញុំបកស្រាយឲ្យណាប្រស្នាអំពីកំណប់និងពេជ្រដែលមានតម្លៃនេះគឺមានន័យថា
รีในทานบรมศกหรือก่อนก่อเปรีมีดำไล่มหาศาลมีดำไล่เลือกไปตั้งอ๋อได้ยืนกรุบเนื้อตระวัฒนาจังบาลอเมนต่อยังอ่านตั้งอ๋อขณีต่อยังอ่านตั้งขณีต่อมุ้ยปีใบเปรีในทานบรมศกมีดำไล่บำพดได้ยืนกรุบเนื้อตระวัฒนาจังบาลเลือกไปตั้งอ๋ออเมนก็มีในจังการยลบักยำกับบ่อสลายบักยำเปรียริกในทานบรมศพนกโกเปรียเปรียบโดยจีกับนับหนึ่งปิดดำมีนดำไล่บ่มพอดได้กรุบขณียืนปรัชนาจองบานเลือกไปไปตั้งอ่ะยืนเต้าปรัชนาจองบานเลือกไปไปตั้งอ่ะเราหยิบสู้บ่มโผล่เนี่ยได้มีนตรบสมบัติมีนมีมีนปิดตากีสกอบจัดหนึ่งไปเด็กกีมีนหรือก็กีเต้าไฟรบแทนดินเนี่ยมีนกิสกอบจันกิชอบรอหรือก็คอมรอไทยเดียดรอไทยเดียดโดยฉะนั้นบางคนตรวจรอไทยเดียดยำจูบมนุษย์จิจารันก็ทากระจื้อฟังดอกชนะมาก็จื้อฟังมาไพ่ชนะมาตั้งเป็นโดยจำรวมแจ็คติ๊กแจ็คตี้ปัญไรอัดตอนบานสกอร์เปรย์อัดบานตอนจูบหนึ่งกำนับเปิดประกาศมาหลายเดย์ตรวจสไฟเราอะไรยำสู้มวยเดียดตากำนับหนึ่งปิดดำมีนดำไหลนู่กระดาลวิ้ลหรือมวยก่อและกำบังและตกและกำบังกำนับให้หนึ่งปัจอมีนูกระดาลวีเซกือมีนการและกำบังดึกเช่นบันเลิกท่ากีกอบตุกกำนับอย่างจราอ้นให้เข้มสไปโดอัดคืนนี่จังกำนับกือมีนการและกำบังกือมีนได้ท่าเปรียจะระบบเปรียนกโก้เปรียกือเปรียชิมจากตัวยึงมืออัดคืนหนึ่งพเนจรกือมีนการและกำบังมนุษย์วิบากสกอลบอกยึดเราคัดคอมสไฟโรจังบานเตอร์บานเคยนะโดยพออาเมมตูท่านในหน้าสไฟโรในนู้นเติบในนู้นบานเคยในหน้านะกู้พออังบอกอ่อยในหน้าสไฟโรบานเคยโจสไฟโรนู้นบานเคยโจกู้พออังบอกอ่อยอย่างนั้นนั่งกุมปีบานประทาบุรุษลูกบ้านโรคนะประเทศในไทยมันสกปริบโดในไทยมันสกปริบโดยจิตกำนับในกิจกรรมในคนสลายมีบุรุษเนี่ยโรคนะโรคหายเคยเคยหายอ้อสบายนะเนี่ยยังกำนับอัพมินเดอร์กระดาษวีเตเต้าคอมสไฟโรคเติบบานเคยนะเคยหายนุ๊กหนึ่งมีนจัดตรีอ้อสบายบางองค์จิตใจสลายยืนกรุบนี้ตรวจคัดคอมสไฟโรคสไฟโรคหายสไฟโรคตีดจังบานหายจังบานตีดนะตาลุกในบางองค์ต้องออกนี้ในที่นี้ปัจจัยบานสไฟโรคกำนับตรวจดอมเบียนดอมไลในประเทศระบบริมจ่าเคยหายหนาวเงียบอัดดังเดประเทศสมรภูมิยมรอเคินกาบิชนามเกาสบใบนะเกาสปียมลือดำนังอัมปีเปรริจะบอกเปรียนก็เปรียเกาสบใบยมจับได้มรอเคินเปิดประกอบปัณณ์แม้ไม่ได้ถักเคินเปรียเตปัณณ์เคินวัตมีนจะบอกเปรียสุดได้อัมนอสุดได้สกสารสุดได้สังคมจะสบายดีรีสุดได้สังครัวชีวิตอกรจินิจนุกนงจะบอกยืนอาเมนทุกใบบางโพลบางสไปโรเคยให้บรรทัดจังบานแทนทิศโพลท่าโจ้ไอ้บานปิ้งได้เปรียบเงินบ่อสดโพลก็ท่าบ่มนอกระบอกยำคือจังสกอลเปรียบกริ๊บเนี่ยหายจุดลดบางการเลยยืมบานอ่านไปนิดโจ้สไปโรเนี่ยโจ้สไปโรเปรียบกินจ่าประกอบลอยเปรียบจิตสดาโจ้สไปโรเปรียบเพาะปรองเอ็ดชกโชลอยบางโพลเคยเลยโจ้สไปโรเปรียบกินจ่าประกอบลอยเปรียบจิตสดาโจสไฟโรคประเภทร้องอัดชกชอเลยกาตับปะกิจหรือบ่อนยืมจีเนจือเปรียบบอมโอนถ่ายยืมจือเปรียกาตับปะกิจพิรกิจสำคัญในยืมเราเพื่อตีมูสไฟโรคตีมูได้สำคัญคือสไฟโรควัดมีดเปรียสไฟโรคเปรียรีจิตบอกเปรียสไฟโรคนกโก้ระบอกเปรียจิมจ่าอเมน
แม้ยังสไปโรคไว้เซ็งๆที่มาพบอาหารการเงี้ยลอยกะสำหรับชีวิตปันใต้ complete สไปโรควัตถุมีนเปรียบเปรียดนกโกระบาดประจิมจ่าสไปโรคคือไม่ได้ท่ายังเต้าสไลคลีนจังบ้านยังมีบ่มนองจัดจังยุลจังสควอลพระองค์ชื่อไหนนะจังรีมจังสดับจังลือจิตก็กายศึกษานึกน้องเปรตบรรทุเปรตดำไปเอายึดสกอตัดตาพระองค์ชื่อไหนนะตามีดำไปมวยไอ้บ่มปิ้งจัดป่าวงจัดหล่อเฮือระบายยึดบ่าสไปร์ร็อกบ่มปิ้งจัดป่าวงจัดหล่อเฮือระบายยึดไอ้บ่าสกอตสกอตคือวัตถุมีในประรีดบอกเปรียนกโกรบอกเปรียประรีดในธรรมรำศพนกโกเปรียมีดำไหลบ่มพอดได้ยืงกรุบขณีเต้าปรารถนาจองบานลึกเอาไว้เอาไว้ดังอ๋ออามีนแต่บ่มโอนมีดเปรียจิมุยพออังเทดำไปสไปร์รบเปรียสไปร์รบเอาไว้มุยได้มีดำไหลบ่มพอดที่ปีปริริในธรรมรับศพบานหมอกโดยการเละบองไว้ไปตั้งอ่ะปีปรู้ข้อกับปีบานประทักกาบรอลูกโรคเคืองหายโรคกันนับนุเคืองหายกอดมีนจัดอ่อสบายหายเจงตุลุตรอบสมบัติอย่างประมาณได้กอดมีนยกพระติงได้สายนุมีนได้ยังไงหายนั่งคอมือติดบานประทะกากดคืนปิดดำมีดำลายหายกดกอตุลุ่ยไปตั้งอ้อแจงประมาณเด็กกดเมียนยกพระมาติงปิดดำมีดำลายหนุ่มเมียนได้ยังไงคืนก็นับมุ้ยได้มีดำลายมาหาสาหายเต้าลุ่ยไปตั้งอ้อได้กดเมียนดำไปไอ้บ้านก็นับมุ้ยได้ใครบางคนหนุ่มเมียนได้ยังไงไปมุ่นยังกระทาไปขนมลูกไก่นี่ประสาสำหรับชีวิตยืนยังจับอารมณ์หนึ่งไปขนมลูกไก่ดิไปได้ยังเคยประรีจะบอกประยิมจะได้มีนดำไล่เชื่อไปขนมลูกไก่นี่ตรงบ่งไว้จัดกุมนัดจะบอกยังใบหมกโรคไว้มุ้ยได้ไทยบ่งพอดเชียงอาเมนสมบูรณ์เกิดเมื่อไว้ไปถึงอ่อนหรือแผ่นใดนี้ปองทางก่อนลองพอดตู่รุ่นเลี้ยอ่อนตู่ทั้งไงมวยบักใบอ่อนตู่มีแต่มูลกุศลทัดเทคือประเดี๋ยวจะบอกประเดี๋ยวจะนกโกประเดี๋ยวอเมนดูใช่ไหมบ่งแหวกการจับอารมณ์ระบายยืนจมพัวไปขนมลูกไก่นี่หมกจับอารมณ์นั้นประเดี๋ยวนึงนกโกระบอกประเดี๋ยวทัดเทกุ้งวงออกกอจินิกนูเวงอเมนพิมพ์อันธุกาบมราริชกาดอกฉนังจีอังเกรตมีสระใบกาปีชนามกาวสปรามยิ่งเป็ดสระใบให้มีนกระเพื่อมคลายสังหาไปเด็กยิ่งลื้อดำนั่งอ้อมปีประรีจะบอกเปรี้ยกาวสปรามยิ่งปรับครูเวียหรือครูยิ่งส่งโจสลากระพีก็ท่าโอเคก็กรมตรอยิ่งชอบปีการเงี้ยและเจียอังกระสระใบมีนกระเพื่อมคลายนู่เพลี้ยมหายโจสลากปีขยำอดเมียนบ่มนอนถาจังบงจีเนดักนอมไอยำอดอดเมียนบานกึศทายจีจีกรุงเวียกรุ่ยอดบานกึศเตะเอาไปดักยำจัดยำได้จ้องโจสลากปีคือจ้องดังท่าปองจีเนน่าจ้องสกอลเปรียจ้องสวายนิโรอัยบานสกอลปองแทนตีท่านท้าปองจีเนน่าสำหรับชีวิตยำชอบเพลียมไปการนี้ทายโจสลากปีดำไปไอ้บ้านอะไว้มวยเต่าเล็กบ้องมวยที่ดำไปบ้านประรีดบ้องประจิมยาเต่าบ้านเต่าเล็กบ้องปอมมีตู้ทำไมในนาจอมมองตามขยมในนู้เต่าเล็กกัดจัดครุ่นไอ้เจ้าหอยลี่ชื่อชกางลี่ชื่อชกางมองตามขยมมันสรุปเลยบ้องโผล่ดำไปบ้านประรีดบ้องประจิมยาเต่าเล็กกัดจัดครุ่นไอ้เจ้าลี่ชื่อชกางมองตามปอมคือไม่ได้ยังไงก็มอยมีนเอาไว้ทมจิมปอมปอมจิตตีมวย
อาเมนพระองค์สำคัญยิ่งให้ไปได้ยืมมอกตามพระองค์ตรงจุดนี้เราอุปสรรคเซ็งๆได้เรียงยืมมันเอาโจลปริริจะบอกเปรียมันเอาจะตู้ปริริจะบอกเปรียปีพุทธมิตรอุปสรรคจะนั่นนะได้เรียงยืมปัจจัยมอกตามพระองค์ก็มอยมีอะไรเรียงยืมให้ลิขิตกลางมีได้ยังไงเตรียมจิตสลายธนการรองตุกลำบากจมูกพระองค์ให้หนึ่งตู้ใบจีประชมมุกนึงสุดเลยสลับผ่องได้ยังแหลบบ่องดำใบอ้อยบานเปรี้ยรีจับเปรี้ยจิมจ๊ะเต้าเมียนกาแหลบบ่องนะต้อมยิ้มตู้ทำไมบ้านเนี่ยนะจังหวะตามขยมแต่มันสลังขยมคลังจึงพวกมาได้ผมปนโกนบอมปนโปรเซนึงในจิตนึงชีวิตคลุนตีในนุกผมอายช่วยจิตสรบขยมบานลายบาสนาเจียพวกมาได้พิจารณาบอมปนในตัวนี้จีอยู่จนอยู่ในรีหายังชื่อพระองค์มนุษย์พวกมาได้ยืมบาสนาเจียพวกมาได้ยืมกอดขอดแข็งเรียงมันเอายังชื่อพระองค์ตายังก็จะหมายชื่อเรื่องมวยหนาเรียกเฮนึงปุ่มมาได้เรียกบ้องมวยหน้าดำใบบานมวยหน้าท่านผู้ชมบอกสำหรับเจ็ดเรียกบ้องมวยดำใบอ้อยบานมวยปริทุบประจิมจ้ามีดำไล่บำพอดหายยังไอตัวตัวบานโดยการเรียกบ้องตื้อยังไอตัวตัวปริทุบบานบ้านสนาจีอำเภอประจักษ์สลัดทออำเภอสามองกรรมกุนทอกตีบกาทรายกุมเปรคลายกลายวิจิตรมบชลุปไก่บะใบจินจรนันชนินนี้กำหังโคเข้าประกูดประเจงปะปุหรือมวยก่อสวังสระนะหรือก่อบาปเซิงเซิงติดได้เรียแรงมันเอายึงตัวตัวเปรี้ยรีดบ่เปรี้ยยึงกระเทือนไหมเราแลบบ้องจาวดำใบอ้อยบ้านเปรี้ยรีดบ่เปรี้ยจริงจังบ่บอมปอนตลอดด้วยอ่านกาลาตีจมูก5ข้อ19ดอลข้อ21យើងបានឃើញអ្វីខ្លះដែលរៀបរៀងមិនអាចឲ្យយើងទទួលព្រះរាជរបស់ព្រះគឺមានច្រើនណាអំពើបាបជាច្រើននៅក្នុងលោកីនេះដែលល្បួងលងលោមយើងតាក់ទាញយើងមិនចង់ឲ្យយើងបានទទួលព្រះរាជរបស់ព្រះចូលក្នុងព្រះរាជរបស់ព្រះយើងត្រូវលះបង់លះបងដើម្បីឲ្យបានព្រះរីរបស់ព្រះជាម្ចាស់ណាបើសិនណាជាមានមិត្តស្រីឬក៏មិត្តប្រុសអត់ជឿព្រះហើយមិត្តស្រីមិត្តប្រុសនោះគឺទាញយើងឲ្យឈប់ជឿព្រះយើងគិតធ្វើម៉េចលះបងមួយណាទុកមួយណាបើតើបើសិនណាជាយើងលះបងព្រះចោលយើងបាត់នគរដែលមានតម្លៃណាត្រូវលះកាត់ចិត្តណាសង្សារដែលអត់ជឿដើម្បីឲ្យបានព្រះរាជរបស់ព្រះដើម្បីឲ្យចូលក្នុងនគរព្រះឬក៏ត្រូវទាញគេមកវិញក៏មកគេទាញយើងអាមែនលក់អ្វីៗទាំងអស់ដើម្បីទិញដីស្រែដែលមានកំណប់នោះគឺមានន័យថាលះបង់អ្វីៗទាំងអស់ដែលជាឧបសគ្គដែលជាអំពើបាបដែលរារាំងមិនឲ្យយើងចូលក្នុងព្រះរាជរបស់ព្រះជាម្ចាស់នោះចោលហើយឲ្យបានព្រះរាជមួយដែលមានតម្លៃបំផុតសម្រាប់យើងវិញទី3ព្រះរាជនៃធម៌របស់សុខត្រូវបានជ្រើសរើសយ៉ាងសម្រិតសម្រាំងបងប្អូនមិនស្រួលទេព្រះអង្គថាផ្លូវតូចចង្អៀតពិបាកដើរផងមានមនុស្សតែទីរោគផ្លូវនោះឃើញអញ្ចឹងព្រះរាជនៃធម្មរំសុខត្រូវបានជ្រើសរើសយ៉ាងសម្រិតសម្រាំងពីព្រះគម្ពីរបានប្រាប់ថាម៉េចព្រះរាជនៃធម្មរំសុខព្រះបរមសុខប្រៀបដូចជាអួនដែលគេរាយក្នុងសមុទ្រហើយជាប់បានត្រីយ៉ាងច្រើនហើយជាប់បានត្រីគ្រប់យ៉ាងពេលជាប់បានត្រីពេញហើយគេអស់អួននោះឡើងហើយលើគោករួចអង្គុយរើសត្រីល្អល្អដាក់ក្នុងកញ្ឆេរីឯត្រីមិនល្អវិញគេបោះទៅណាគេបោះចោលណាបោះចោលកន្លែងនេះមិនមែនបោះចោលធម្មតាមិនមែនជារឿងត្រីធម្មតាប៉ុន្តែវាជាព្រះបន្ទូលខាងព្រលឹងវិញ្ញាណវាតកតងអំពីព្រះរាជរបស់ព្រះឬក៏នគរងងឹតកន្លែងសុខឬក៏កន្លែងទុក្ខអស់កលជានិច្ច
ยังประเรื่องในทางพระมศตรบานจื้อรื้อยังสมรสสมรังคือจื้อรื้อไตรได้ล้อล้อดักน้องเป็นเชื่อดีไอ้ไตรมันล้อเป็นกี่บ่อจอลให้บ่อจอลตัวน้องเพลิงให้เมียนไตสมรัยย่อมนึงสุกิบทำไมบอมบอบิจารณาประเด็นตู้อะไรนี่มันแมนทองมาด่าตีนะคือพอเอาในเยี่ยมปีทานสู้หนึ่งทานนรกบ่จื้อรื้อเต้าโอเคเท่ากับไอ้มุ้ยได้ล้อสบู่สบายพันท้ายบาสนาจียังบัดโอกาสไว้นี่คือท่าเท่ากับไอ้มุ้ยได้ยมคังให้สังเกตทำไมหายนั้นกระดาวเตี้ยนะยังประเด็นตูพระองค์นึกอะไรนี่นะพระองค์มีบรรทูลท่าพระองค์ตระหาวมนุษย์จังอ้อพันท้ายชื่อเรื่องบ้านจำนวนเต็มตีพระองค์ตระหาวมนุษย์จังอ้อดังใบอ้อยบานตัวการสงครามดังใบอ้อยโจงดังใบอ้อยตัวนกกระเพาะปันแต่ชื่อเรื่องบานแต่จำนวนใจติดขยันติดทานสมัยบอมโปนต่างอ้อขณีนุตินิบานมันตรมแต่ตระหาตื้อแต่สมัยบอมชื่อเรื่องพังได้อันนี้ยึดจังอ้อยบอมมันตรมแต่ตระหาบอมโปนอ้อขณีนุตินิปันได้จีเนตได้บอมชื่อเรื่องปีผู้ตราหาวแต่งออกเป็นนายจื้อรื้อบานจำนวนติดติดไปตรงบานลึกตะเกียบยืนท่าส้มบอมโอนเมียนจริยาดาวิสต์กรุบกอดคลายเปรี้ยจิมจ้าออยเมนเต้นโจกนักนายช่วยอย่างนายออยเปรี้ยจิมจ้าเคินท่าบอมโอนหล่อเจาะหล่อเจาะเสือมองหนึ่งคืนบอมโอนรุ่นนู้นเลยสกสารเจ็ดบริสุทธิ์สำคัญนะบอมโอนชีวิตบริสุทธิ์เปรมันตุเปรมันปราบเตียงท่าโจอันนี้เราเนี่ยบริสุทธิ์ไปปลุกปล้องบริสุทธิ์บ้านมันบานบริสุทธิ์เลยยังมันอายเคยเปรียกจิมจ่าบ้านละอเมนโจแง่ชีวิตบริยังจีบริสุทธิ์สำหรับเปรียบริสุทธิ์มีในทางแง่ชีวิตยังเจ็งปีกาเกราะปีอำเภอบ้านในโลกใบนี้สำหรับเปรียอมจ่าเรื่องนี้ทำเราสกมินดำไล่บ่มพอดเลือกไว้ไปต่างอ่ะได้ยังกรุ๊ปนี้เต้าปรัชนาจองบานหายจองบานตีดสไวโรคหายสไวโรคตีดนะตัวใบจิตเราเละบองเอาไว้กระดอยอ้อยแต่บานเปรี้ยงระบอบเปรี้ยงจังหายเปรี้ยงนู่มีมนุษย์เตะได้บานโรคคืนเปรี้ยงนู่มีกาจื้อรื้อดอยสมรสสมรังสมเพรียบเตียนก่อสมานสมุนจัดอธิษฐานสมุทัย